안녕. 핑크 엔젤이에요. 오늘은 제가 햄버거를 갖고 왔는데 너무 배가 고파서 한 개를 먹어버렸어요. 그럼 햄버거 먹방을 해볼까요? 제가요 이걸 아까 한번 예시로 먹어봤거든요. 엄청 맛있어요. 이것도 진짜 맛있다. 정말 그리고 잘 생각하는 있는데 이런 것도 있어요. 여기 안에 짜란 너겟들이 들어있습니다. 맛있어요. 이런 거는 거의 엄청 맛있는 수준이라고 말할 수 있어요. 맛있어요. 그리고 여기 안에 이런 너겟도 한번 먹어볼게요. 길쭉하게 생겼어요. 먹어볼게요. 맛있어요. 자, 두 번째 핫도그를 세 번째인가? 세 번째. 왜냐하면 아까 예시로 한번 먹었잖아요. 그거 하고 이제 아까 두 번째 거 먹었잖아요. 그 다음에 이게 세 번째예요. 맛있어요. 여러분 아세요? 이거 보느라고 이 동영상에만 빠져있지 마주시고 구독과 좋아요 구독과 댓글도 많이 남겨주세요. 이 영상 보다가 들고 나가 소리 질러. 아무것도 아닙니다. 우리 그리는 데도 있어요. 안녕, 나는 그린 엔젤이라고 하네. 잘 부탁하네. 죄송해요. 제가 장난감으로 놀고 있었습니다. 아이, My eyes. 멋있어. 알고 있어. 여러분 이거는 되게 제가 지금 따뜻하라고 아까 전에 이거 영상 찍기 전에 전자레인지에다 살짝 돌렸거든요. 30초 정도 더 맛있어진 것 같은 느낌입니다. 여러분 질문이에요. 댓글에 올려주세요. 이건 여러분이 제일 좋아하는 햄버거는 어떤 것인가요? 댓글에 달아주세요. 저는 원래 롯데리아에 있는 치즈 인더 그거나 모짜렐라 인더버거였나? 그거
제가 좋아해요. 저는 이런 거 먹으면 막 땀이 나요. 선생님, 제가 맨날 여러분 아세요? 댓글을 남겨주세요. 댓글에. 여기 있어요. 먹어보세요. 자, 이것은 거기 버거킹에서 나온 건 아니고 우리 스텝 그린앤데이님이 먹는 거예요. 자, 먹어볼게요. 하나, 둘, 셋. 복주마마. 으이. 이거는 또 한 줄 남길게요. 그리고 이걸 다 먹어볼게요. 되게 길쭉하게 생겼답니다. 뭐야? 슬로우 모션으로 하면 우와 이런 겁니다. 다른 이런 유튜브 무슨 헬로플로라 뭐 간이님 다이어리 그런 님들은 슬로우 모션 이거 하는 거를 진짜 영상으로 할 수 있대요. 근데 저는 그냥 핸드폰으로 이거 찍는 거기 때문에 그걸 못해요. 아니 듣는 사람이 안 보이게 해가지고 이렇게 딱 해주면 좋았을 텐데 우리한테는 그런 능력이 없어가지고 못해요. 저도 세상에 마법이 있었으면 좋겠다 생각해요. 여러분 이거 근데 무슨 맛인 줄 아는 사람? 이 맛은 완전 그런 맛이에요. 무슨 맛인 줄 알겠죠? 튀김 맛이요? 이거는 어디서 이거 많이 먹어본 맛인데 고추 맛? 오 마이 갓. 모르겠어요. 이 맛은 어디서 많이 먹어본 맛이거든요. 무슨 맛인지는 모르겠지만 아무튼 제가 아는 맛입니다. 이게 어디서 먹어봤거든요. 엄마 흘렸어. 그러면 여러분 다음에도 몇 번씩 하고 해볼게요. 댓글과 구독 많이 해주세요. 안녕. 하이, 나는 엉덩이 슈.